เกิดอีหยังขึ้นกับพ่อแท้ๆ ของน้องอ๊ะอาย สกุณนพร ต้องได้หามกันส่งโรงพยาบาลทันที ตอนนี้ถึงมือหมอเป็นที่เรียบร้อยแล้ว ทักทายสวัสดี FC แฟนคลับของน้องอ๊ะอาย สกุณนพร ลูกสาวบุญธรรมของพ่อนก พงศกร แห่งเสียงวิหก มาพบมาพ้อกันคลิปนี้ก็ถือว่าเป็นข่าวร้ายก็แล้วกัน บ่แม่นข่าวดี ท่านผู้ชม FC แฟนคลับ ในช่วงที่น้องอ๊ะอายกับย่าลำกำลังเดินสายทัวร์คอนเสิร์ตกับวงเสียงวิหกอยู่นั่น มันก็เกิดเรื่องที่บ่คาดคิดบ่คาดฝันเกิดขึ้นมา นั่นก็คือพ่อนัท พ่อบังเกิดเกล้าของน้องอ๊ะอาย สกุณนพร ก็คือว่าเห็นหาอยู่หากินอยู่นะ ไปขายผลหมากรากไม้เนาะ ตั้งใจทำมาหากินแบบสุจริต ทั้งลูกสาวเพิ่นก็อดทนฮ้อนทนหนาวไปขึ้นไปลำอยู่ทั้งเวทีหมอลำ เพื่อจะหาเงินมาจุนเจือครอบครัว เพื่อจะสร้างฐานะให้มันดีขึ้นกว่าเก่า ช่วงก่อนหน้านี้แท้ได้ไปเห็นเขาเจ้าเที่ยวไปเที่ยวมาหากันอยู่บ่ขาดสาย แต่มาปัจจุบันนี้บ่ฮู้ว่ามันเกิดอีหยังขึ้นกันแท้ ท่านผู้ชม FC แฟนคลับ มื้อวานนี้อยู่บ่อยู่เห็นรูปของพ่อนัท พ่อของน้องอ๊ะอายน่ะ ถูกหามส่งโรงพยาบาลด่วน มันก็เลยเฮ็ดให้ FC แฟนคลับเป็นห่วงเป็นใย พากันเข้าไปถล่มคอมเมนต์ให้กำลังใจกันต่างๆ นานา เดี๋ยวเจบ่าวลาวจะไปอ่านเบิ่งข้อมูลข่าวสารว่าเป็นอีหยังกันแท้เนาะ นี่ 1 วันที่ผ่านมาว่าซั่น พ่อนัทถ่ายรูปแล้วเอามาโพสต์ลงด้วยตนเองว่า แฮชแท็ก จากอาการแพ้ยาและอาหารทะเล ทำให้เกิดอาการตาบวม หายใจบ่ออก แต่ตอนนี้อาการดีขึ้นแล้ว ขอบคุณทุกคนที่เป็นห่วงด้วยครับ แฮชแท็ก ขอบคุณคุณหมอที่ช่วยไว้ทัน ยกมือ 2 นิ้วสู้ๆ ว่าซั่น ป๊าด ทุกคนเอ้ย แต่ว่าบ่เห็นน้องอ๊ะอายไปหาเพราะหยัง เพราะน้องก็ติดภาระทัวร์คอนเสิร์ต มีแต่ส่งตัวแทนไป นั่นก็คือน้าสาวก็คือน้องของพ่อเนี่ย ทั้งย่าลำก็ไปบ่ได้ ย่าลำก็ต้องได้โตติดกับน้องอ๊ะอาย สกุณนพร สองคนนี้เนาะ เป็นพ่อลูกที่หน้าตาคล้ายๆ กัน หุ่นคล้ายๆ กัน ลวงสูงคล้ายๆ กันเลย พ่อนัทกับน้องอ๊ะอายนี่ก็ถือว่าถอดแบบมานำกันแหละ ช่วงหลังๆ นี่ไปมาหาสู่กันบ่อย แต่ด้วยภารกิจอันใหญ่หลวงของไผมัน ทั้งพ่อก็ต้องได้ไปหาเงินหาคำเลี้ยงเอื้อย ดูแลแม่เลี้ยงเนาะ ชีวิตต้อง move on ทั้งน้องอ๊ะอาย สกุณนพรก็จำเป็นต้องได้ไป ต้องได้ไป คันถ้าวงเสียงวิหกขาดลูกสาวอ๊ะอายไปก็ โอ้ย ก็เป็นเรื่องใหญ่เด้ ท่านผู้ชม เป็นเรื่องใหญ่เด้เนาะ แล้ว 1 วันที่ผ่านมานี่เนาะ ทั้งน้าสาวของน้องอ๊ะอาย สกุณนพรก็ได้ไปเยี่ยม และพร้อมกับออกมาเขียนแคปชั่นว่า มาเยี่ยมลุงนัทครับ ขอให้ลุงนัทหายไวๆ นะครับ ใกล้ถึงวันบวชแล้ว โอ้ พ่อของน้อง พ่อแท้ๆ ของน้องอ๊ะอายจะบวชบ่ทุกคน แต่ว่าก่อนจะบวชดันมาเจอปัญหาแนวนี้ซะ โอ้ย เจบ่าวลาวก็คิดว่าเกิดอุบัติเหตุซะเนาะ ยังโชคดีที่สุดเนาะ แล้วมันแพ้อาหารทะเลซื่อๆ เนาะ ก็คงจะบ่มีอิหยังหนักหนาสากันละมั้ง เพราะว่ามันก็ไปถึง ไปฮอดโรงพยาบาลเป็นที่เรียบร้อยแล้วเด้ FC แฟนคลับจงเข้าใจนะ บ่แม่นว่าสิพากันไปคอมเมนต์ต่างๆ นานาใส่ร้ายป้ายสีน้องอ๊ะอาย สกุณนพรกับย่าลำ เขาติดภารกิจจึงบ่ได้ไปเด้อ ติดภารกิจ วงก็ขาดบ่ได้ พ่อก็อยากไปดูแล เพราะฉะนั้นเราต้องให้เข้าใจกันทั้งสองเบื้องสองฝ่ายกันแล้วกันเนาะ หลังจากที่เห็นพ่อนัทโพสต์แบบนี้ เฮาไปเบิ่งคอมเมนต์เบิ่งดูว่าจะมีคนมาคอมเมนต์แสดงความรู้สึกคือแนวใดแด่ จะมี FC น้องอ๊ะอาย สกุณนพรไปให้กำลังใจพ่อนัทหลายขนาดใด เดี๋ยวเจบ่าวลาวสิไปอ่านสู่ฟังเด้อ ขออภัย โอ้ พ่อนก พงศกรมาไวเลยก่อนหมู่ หายไวๆ เด้อครับอ้าย ห่วงใจครับ ว่าซั่นเด้ อันนี้ก็ FC แฟนคลับพ่อฮักน้องอ๊ะอาย สกุณนพร หายไวๆ ครับ ว่าซั่น ให้แต่เมียกินกะพอ เจ้าของกะหาของป่ากินไป ฮ่าๆ หายไวๆ เด้อ ว่าซั่น อันนี้หมายถึงอาหารนะ บ่ถือกับอาหารทะเลเด้ หายไวๆ เด้อเพื่อน หายเร็วๆ เด้อลุง ว่าซั่น หายไวๆ เด้อจ้า ขอให้หายไวๆ เด้อ อ้าว ห่วงใย หายไวๆ เด้อ พ่อนัท ว่าซั่น ผู้ต่อมาก็บอกว่า หายไวๆ นะคะ ก็นัท ตอนนี้ลูกไม่อยู่ ลูกไปทำงานแล้ว ว่าซั่นเด้ หมายถึงไผเนาะ หายไวๆ เด้อ ไอล่า ว่าซั่น หายไวๆ เด้อจ้า หายไว โอ้ ทุกคนมีแต่ว่าหายไวๆ แต่เอฟซีแฟนคลับของอ๊ะอายก็หลายเลยแหละทุกคนเอ้ย ก็บอกว่าอ๊ะอายบ่ได้อยู่ อ๊ะอายเดินทัวร์คอนเสิร์ตแล้ว สิกลับมาเบิ่งพ่อกะบ่มีเวลา ว่าซั่นเนาะ เออ ก็บ่เป็นหยังดอก เดี๋ยวคันน้องกลับมา น้องมีเวลา น้องก็จะบึ่งรถเข้าไปหาพ่ออยู่ทางบ้านเลย อันนี้เชื่อใจอ๊ะอาย เป็นคนที่บ่ถิ่มครอบถิ่มครัว 100% อยู่แล้ว เอ้า เป็นหยังล่ะ ล่า คือไปนอนโรงพยาบาล ว่าซั่น คนนี้ว่า คนนี้ก็บอกว่า พ่อเป็นห่วง บ่มีไผบอก ดีขึ้นไวๆ ใกล้มื้อบวชแล้ว ว่าซั่น เออ เอา เอา ขอให้พ่อนัทหายไวๆ นะคะ เป็นกำลังใจค่ะ คือกับแม่เลย แม่แพ้ฮอดนมวัว ว่าซั่น คนนี้บอกว่า หายไวๆ จ้า งานใหญ่ในชีวิตรออยู่ ว่าซั่น ท่านผู้ชม เอฟซี แฟนคลับ หลังจากพ่อนัทโพสต์ไป 1 วันก็คนก็เข้ามาถล่มคอมเมนต์ให้กำลังอกกำลังใจพ่อนัทกันอย่างล้นหลาม ถึงแม้ว่าลูกสาวอ๊ะอายยังบ่ได้เคลื่อนไหวเกี่ยวกับเรื่องนี้เทื่อ แต่เจ๊บ่าวลาวก็คิดว่าเขาน่าจะกิ้งก้างโทรหากันเป็นที่เรียบร้อยแล้วละ เออ คันบ่ซั่นน้าสาวก็คงจะบ่ฮู้ แล้วก็คงบ่ไป ด้วยว่ามีภารกิจอันใหญ่หลวง ทั้งย่าลำทั้งน้องอ๊ะอาย ต้องได้ทำหน้าที่ไปขับกล่อมมอบความสุขให้กับบรรดาแฟนๆ อยู่ทางด้านหน้าเวทีสากลเนาะ มันต้องมีแหละอีก 2-3 มื้อ อาจจะว่างมื้อหนึ่งสินะ แล้วก็จะได้กลับไปหาพ่อ ดูแลพ่อ คันบ่ได้กลับไปก็คงจะกิ้งก้างหากันนั่นแหละ เออ จะโอนเงินโอนคำไปช่วยค่ายุกค่ายาแล้วล่ะ ระดับน้องอ๊ะอายจะบ่ถิ่มพ่อถิ่มแม่ บ่ลืมบุญลืมคุณ บ่เป็นลูกอันนั้นดอก เป็นลูกกตัญญูตลอดอยู่ดอกเนาะ อ๊ะอาย บ่แม่น เออ แม่นละ อ๊ะอาย สกุลนพร เอ้ย เอ้า ก็ขอให้พ่อแท้ๆ ของอ๊ะอาย สกุลนพร หายคืนหายวัน ต่อนี้ไปจะกินหยังก็ต้องระมัดระวัง คือเจ๊บ่าวลาวนี่ เวลากินกุ้งยามใดออกตุ่มเต็มโตได้ คันกินอย่างอื่นบ่เป็นหยัง คันกินกุ้งก็เป็น เพราะหยัง เพราะอาหารทะเลเจ๊บ่าวลาวได้กินแต่กุ้งกับหอยแครงนั่นแหละ อันอื่นบ่เคยกินจักเทื่อ บ่ว่ามันสิผิดอีหยังตื่มแน่ บ้านเฮาบ่มีทะเล เอ้า เอฟซี แฟนคลับ ฝากฝังคลิปนี้เอาไว้ส่ำนี้ก็แล้วกัน ใผอยากจะส่งกำลังแฮงใจให้กับพ่อนัท พ่อแท้ๆ ของน้องอ๊ะอาย ก็สามารถกดไลค์กดแชร์ช่องเจ๊บ่าวลาวไปก็แล้วกันเนาะ ใผมีคำตำหนิติชม คำคิดคำเห็น ก็ส่งข่าวมาหากันได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ขอลาท่านผู้ชมไปก่อนก็แล้วกัน สบายดี